เป็นไงยาคู คักบ่ คัก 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 โอ้ คักเนาะ มาหม่องนี้เนาะ มาบ้านพาดเนาะ พาดบ่นั่น บ่ได้ขึ้นมาฮอดพี้ นี่ล่ะ บ่ได้แวะ บ่ได้แวะ ศาลาหอคอยวัดถ้ำผาแดดนะยาคู นี่ เจ้าอยากถ่ายทิวทัศน์งามๆ กว่านี้แหละ นี่ ถ่ายไปเลย มุมกว้าง ซูมกล้องเข้ามาแล้วก็ถ่ายเป็นท่งไฮ่ท่งนา ทิวทัศน์คักนี่ ภาพนิ่ง ภาพนิ่งได้ ถ่ายแล้ว มันสิงาม เพราะว่ามันเป็นพื้นที่สูงยาคู หม่องนี้ เป็นพื้นที่สูงได้ เฮาสิถ่ายได้มุมกว้างหลายคักได้ นี่ ในศาลาหลังนี้ละ นี่ศาลาวัดถ้ำผาแดดนี่ ศาลาสูงกว่าหมู่ ผู้ใดเห็นบ่ผู้ เจ้าคอยนกทางเทิงผู้ ที่เฮาขึ้นไปถ้ำผู้ใดผู้ เออ มื้อนั้นไปถ่ายอยู่เทิง เออ เทิงผู้ใด ถ่ายอยู่เทิงผู้ใดมื้อน่ะ เออ ทางเทิงผู้ใด แต่ว่าวิวมันบ่งาม ปานนี้นะ มัน อันนี้เฮามาอยู่นี่มันคัก มันบัง มีไอ้แนวบังหลาย เออ แม่นๆ อยู่ บ่ เฮาอยู่มุมนี้มันสิคัก นี่บ่มีแนวบังเลย เฮามาอยู่มุมนี้มันสิโล่ง นี่เลี้ยวทางใดก็สิเห็นภูเขาป่าไม้สวยงาม นี่อยู่วัดถ้ำผาแดด บ้านดงน้อย จังหวัดสกลนครนี่ วัดถ้ำผาแดดนี่มันขึ้นตำบลดงบักไฟเด้บ่เนาะ เนาะ แม่นบ่ จักเด้ สงสัยขึ้นตำบลดงบักไฟพุ้นละนี่ อันวัดถ้ำผาแดดนี่ เลี้ยวทางใดก็คักนะทิวทัศน์พุ้น เห็นบ่ เจ้าสังเกตเบิ่งดู งามเด้ เลี้ยวทางใดก็ มันสิเป็นเวิ้งว่าง ว่าง่าย ซูมมาดิ เป็นเวิ้งว่างเด้ ถ่าย เจ้าถ่ายซูมๆ ก็ได้ยาคู ได้ๆ ถ่ายซูมๆ ก็ มันก็เป็นภาพชัดเจนเด้ นี่คือเป็นภาพบรรยากาศใน มามื้อน่ะลงมามันเมื่อยเนาะ เฮาขึ้นก่อน ขึ้นเทิงก่อน อ๋อ แม่นๆๆ มันเลยเมื่อย เออ บ่ได้แวะ แม่นๆ อยู่ เจ้าบ่อยลงมานี่ เฮ็ดได้สิเห็นลาวบาดนี่ ไผ หันโยมประสบสุขมาแล้ว บ่มีเบอร์ลาวบ่ กะบ่มีแล้ว บ่มีได้ ไปฮอดโบสถ์นั่นน่ะ ขึ้นไปฮอดโบสถ์ซะก่อน ไปซะ ไป ไป ขึ้น ก็บ่เห็นหน้าเฮาก็ จังว่ากันใหม่เนาะ ว่ากันเนาะ เออ แม่นๆๆ ไป ย่างเลย เราสิกล้าขึ้นไปอยู่บ่ผู้เดียว ว่าลาวบ่กล้านะ คาดว่าบ่กล้านะ เดี๋ยวสิโทรหาลาวสักหน่อย เออ โทรเบิ่งว่าอยู่ไส เออ เดี๋ยวสิโทรหาลาวว่าลาวอยู่ไส ลาวสิขึ้นไปหา ลาวขึ้นไป นี่ก็เข้ามาในศาลาวัดถ้ำผาแดดเด้ มีทั้งเสาปูนแล้วก็เสาศิลปะพี่น้อง นี่ก็คือเป็นเสาศาลาวัดถ้ำผาแดดแล้วนี่ ใครบ่เคยมาก็มาเที่ยวมาชมได้พี่น้อง ลูกค้า ปานคำมาชมมื้อนี้ พานักปราชญ์อาจารย์หรือว่าพาเสี่ยวยาคูยาซาได้ เพิ่นเป็นเสี่ยวกัน สมัยเพิ่นยังเป็นคนธรรมดาบ่ได้ แต่มื้อนี้เพิ่นเป็นยาคู เพิ่นก็อยากมาเที่ยวมาชม ก็เลยผู้ข้าก็ไปรับเพิ่นมาเที่ยวนะ ไปได้คักบ่เสาศิลป์นะ เฮ้ย เก้าอี้เพิ่นคัก เก้าอี้แฮงคักยาคู แฮงศิลป์คักเก้าอี้นี่ ไม้สักบ่เนาะ งามเท่าใดผู้ งามเท่าใด ห้ามนั่งที่นั่งพระสงฆ์ อืม พระสงฆ์นั่ง มีที่นี่ที่เดียวบ่ พระสงฆ์นั่งได้ งามๆ เนาะ บ่รู้เสาศิลป์แต่ละต้นยาคูผู้ อัน ได้นี่ก็ยังน้อยนะ แม่น เอามาได้ นั่นน่ะบ่ถือว่า นี่ ต่ำสุด 50,000 เด้ เสาต้นหนึ่งนี่ 50,000 ได้ ถามช่างเขาเจ้าได้ ตอนเขาเจ้าเฮ็ดได้ ตอนเขาเจ้าสร้างแปลงมา พ่อเขาเจ้าเฮ็ดพอดีช่วงนั้น เลยถามว่าต้นเท่าไหร่ เพิ่นเลยว่า 50,000 บ่ได้ว่าซั่น โอ้โห ถามเขาเจ้าได้หมดน่ะ โอ้โหเอ้ย เอามาแล้วเขาบ่ได้ส่ง บ่ได้เตือนหยังแล้ว เพียงแต่ว่า บ่แล้ว แค่เอากาบออกแล้วเบิ่งแล้วนี่ ทำความอันนั้นคือตกแต่งคืนครับ เสาแต่ละต้นนี่พิลึกพิลั่นนะชูเนาะ โอ้โห ได้การ ได้การ ของมันมากับมันเลยนะ ศิลปะแล้วนี่ บ่ได้มาแต่งเองนะ นี่ นะ ภูหน้าผาบ้านเฮาเห็นอยู่บ่ยาคู บ่มีเลยแบบนี้เนาะ บ่มี ขอบ่เห็นเลย บ้านเฮาบ่เห็นเลย แต่แถวบ้านเฮาบ่มีได้เสาแบบนี้ ผู้ที่เข้ามานี่อาจจะมาแบบ บ่รู้ แบบดิบๆ ก็ได้เนาะ จักแล้ว ปอกกาบปอกหยัง จักแล้ว บ่รู้แล้ว แต่ว่าที่อันนี้ฮะ โอ้ คัก ศิลปะอีหลีเด้อ นี่ มีที่นี่ที่เดียวพี่น้องนี่ วัดถ้ำผาแดด รวบรวมไปหาซื้อมาเดี๋ยว บ่รู้ บ่รู้ ว่าแต่วันศิลปะคักอีหลีเด้อ นี่ นี่ เสาศิลป์วัดถ้ำผาแดดนี่ เป็นรูปเป็นร่างอยู่ เนาะ เอาไป เป็นรูปเป็นร่างเฉยเลยนะ ก็บ่ฮาวเสานั่นได้ เสาที่เฮาเห็นนะ เสาที่มีแต่พระนะ เสาต้นสะดาวหม่องหนึ่งนะ มันมีพระหลาย เขาเจ้าแกะสลักได้สวยงามเลย แต่นี่ นี่ มัน อันนี้ก็เบิ่งเสานี่ เสาใด พิสดารครับเสา เสาใด เสาใดอีพิสดารหนู บ้านเฮาใส่กระปุกกระปี้แต่บ่เอาแล้วมันขี้ได้ แต่มาแบบนี้มันงามได้บาดนี้ เออ แต่กี้แต่เก่าเขาว่าบ่คัก บ้านเฮาว่าก็ปลูกติด เออ เขาบ่เอาแล้วอันนี้ อันนี้เขาเจ้าไปเห็นเนี่ยก็เล่าเนี่ยเนาะ มื้อแรกมาแบบนี้ อุ้ย บ่แม่นได้ แฮงงามคู่มื้อนี้ แฮงคักนี่ ไผได้เสาเฮือนแบบนี้คักได้นี่ นี่คือเสาเฮือนศิลปะเลยครู เรื่องธรรมดา ไม้หยังนี่ รู้จักอยู่บ่ รู้จักเหรอ ไม้หยังเด้เนาะ จักเลย เห็นแต่แก่นมันเลย นี่ล่ะพี่น้อง นี่อันเสาศาลาวัดถ้ำผาแด่นอันนี้ ไผบ่จัก มื้อนี้ผู้ข้าปานคำมาชม พามาชมวัดถ้ำผาแด่นนะ ทิวทัศน์สวยงามพี่น้อง นี่เสานี่ โอ้ อลังการงานสร้างในมื้อนี้ พาอันยาคูนอหรือว่ามหานอเพิ่นมาเที่ยววัดถ้ำผาแด่นเด้ แม่นหยังบ่ โอ้ ครกโบราณก็มีบ่ โอ้ ปาโท มีครกโบราณพี่น้องผู้ โอ้ ครกโบราณก็มีเด้ผู้ ไปเหยียบเบิ่งหนู ไปเหยียบเบิ่งหนูยาคู ไปเหยียบเบิ่งครกโบราณเบิ่งหนู อาจารย์ประกรณ์ กันตะวีโร และพระคุณเจ้าทุกรูปด้วยความเคารพยิ่งค่ะ โอ้โห อุ้ย ธรรมะสวัสดีตอนเช้า วันหยุด เนาะ สายบุญทุกท่านทุกคนนะคะ มาแต่เก่าคือบ่เห็นเนี่ยครกอันนี้ มาวันนี้เป็นครกเด้นี่ วัดถ้ำผาแด่น โอ้ เช้าวันที่ มีครกเนาะ อากาศเย็น เจ้าเฮ็ดแบบลักษณะแบบโบราณ แล้วก็เจ้าเฮ็ดใหม่นะ แม่นๆๆ เป็นวันเสาร์ที่ ของเฮา ของโบราณ